আসসালামু আলাইকুম। ও, আসসালামু আলাইকুম। আজকে আমরা মোহিত ভাইর বাড়িত আইছি শুটিং করার লাগিয়া। আসসালামু আলাইকুম। তে মোহিত ভাই কে এখন কও না? মোহিত ভাই কানো রে? মোহিত ভাই ঘরো গেছইন গিয়া। মোহিত ভাই অইলা গিয়া বরাক কণ্ঠর অন্যতম নেতা, অভিনেতা। ওই যে নাগা মিক্স। নাগা মিক্স। ভাতিজা, ভাতিজা, ও ভাতিজা। মোহিত ভাই, মোহিত ভাই কিছু কউক্কা। আসসালামু আলাইকুম। আজকে মোহিত ভাই কিছু কউক্কা। আমি আর কিতা কইতাম? কইলা। তোমরাও কইলাও, আমি আর কওয়া লাগে না, তুমি কও না। কইলাও। আজকে কইলাও তুমি। কইলাও, আমি কইলাম। ও, আজকের নাটকর বিষয়ে আমরার বাহার দায় কইবা। আসসালামু আলাইকুম। আজকের নাটকটা সাংসারিক নাটক, পারিবারিক সমস্যা নিয়া নাটকটা বানানি অইছে আর কি। খুব ইম্পর্টেন্ট একটা বিষয়র উপরে বনছে, আপনারা দেখবা, দেখলে আরাম পাইবা ইনশাআল্লাহ। আজকে আমরা নাটকর শুটিং দেখাত আমরার ভাই একজন আইছইন, তানে উঠো। আসসালামু আলাইকুম। কিছু কইন বরাক কণ্ঠরে। না, বরাক কণ্ঠ যেটা পদক্ষেপ নিছইন, আলহামদুলিল্লাহ, খুব সুন্দর লাগে। যেটা বাস্তবিক বর্তমান সমাজর উপরে যেগুলা ঘটনা চলিয়া যার, তারা এটার একটা বাস্তবিক রূপে এটারে আপনাইনতর কাছে প্রকাশ করা অয়, যাতে মানে সমাজে একটা জিনিসটা বুঝউক্কা আর কি, কি জিনিস চলে আর কি। শুটিং দেখে আপনার কেমন লাগলো? খুব সুন্দর, খুব সুন্দর, আমি খুব আপ্লুত হয়েছি। ধন্যবাদ। আজকে নাটকর নাম কিতা? নাটকর নাম কইতাম না। আচ্ছা, ঠিক আছে। কইতে না? কইতাম না। নাটকর নাম কইলেও কপি অই যায়। কপি অই যায়। জি। কইলেও কপি অই যায়। আচ্ছা, ঠিক আছে, নাটকটা দেখবা আপনারা, সবর দেখার অনুরোধ রইল। নাটকটা সাংসারিক নাটক, আশা করি আপনাইনতর ভালা লাগবো। হাসিও আছে, সব কিছু মিলাই আছে নাটকর মধ্যে। উপদেশও আছে। উপদেশও আছে, অনেক কিছু বুঝার আছে, শিখার আছে। আর আপনারা যদি মনে করো কারোর মনর মাঝে এরকম কোনো সময় আইয়া থাকে কোনো স্ক্রিপ্ট, তাইলে আমরারে জানাইবা কমেন্টর মাধ্যমে যে ও বিষয়ের উপরে আপনারা নাটক করউক্কা, সহযোগিতা করবা। বা পার্সোনালি যোগাযোগ করবা, নাম্বার তো আছে আমরার। আর একটা ইম্পর্টেন্ট কথা, আমরার এক ভিউয়ার্সে কইছইন আর কি, যে বাল্য বিবাহ নিয়া একটা নাটক বানানির লাগিয়া, এটার উপরে আমরা চিন্তা চর্চা করিয়ার, কিছুদিনর মধ্যে ইনশাআল্লাহ বনি যিবো বাল্য বিবাহর উপরে একটা নাটক, পাইবা আপনারা। আসসালামু আলাইকুম, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও আল্লাহ দিলে বহুত ভালা আছি। দোয়া করবা আমরার লগে। আজকের তার দায়িত্ব আমার টাইন, ওটার লাগি বেশি বেশি করি শেয়ার করবা। আর হুজাই, হাইলাকান্দি, মানে কিছু জাগা থাকি ফোন কল আর আমার কাছে যে নাটকটা খুব ভালা অর, সুন্দর অর। তো আপনাইনতর সবরে অশেষ ধন্যবাদ। বিশেষ করি শেয়ার করবা, লাইক কমেন্ট করবা, জানাইবা আমরারে কমেন্টর মাধ্যমে যে নাটকটা কিরকম অইছে। আর আজকে তার দায়িত্ব আমার টাইন, দোয়া করবা আমার। আমার বিয়াইর পাকনা চুল দাড়িলছইন, ওখান দেখাও। বিয়াইয়ে দাড়ি লইছি, আমি বিয়াই আছলাম আজকে, বুঝছইন নি? কার বিয়াই? বিয়াই অনু, দাদার বিয়াই আমার। তাইলে আজকের মতো ওখানো সমাপ্ত করা অইলো। আর বেশি বেশি করি শেয়ার করবা আমরার চ্যানেলটা, আর সাবস্ক্রাইব করবা। ধন্যবাদ।